බුද්ධං සරණං ගච්ඡාමි, ධම්මං සරණං ගච්ඡාමි, සංඝං සරණං ගච්ඡාමි. ဒ ුතියම්පි බුද්ධං සරණං ගච්ඡාමි, ဒ ුතියම්පි ධම්මං සරණං ගච්ඡාමි, ဒ ුතියම්පි සංඝං සරණං ගච්ඡාමි, තතියම්පි බුද්ධං සරණං ගච්ඡාමි, තතියම්පි ධම්මං සරණං ගච්ඡාමි, තතියම්පි සංඝං සරණං ගච්ඡාමි. පාණාති පාතා වේරමණී සික්ඛාපදං සමාදියාමි. අදිනා දාන වේරමණී සික්ඛාපදං සම්මාදියාමි. කාමේසු මිච්ඡාචාරා වේරමණී සික්ඛාපදං සම්මාදියාමි. මුසාවාදා වේරමණී සික්ඛාපදං සම්මාදියාමි. සුරමේරය මච්ච පමදතන වේරමණී සික්ඛාපදං සම්මාදියාමි. ඉමානි පංච සික්ඛාපදානි සමාදියාමි. සාදු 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 සාදු. 有報應有報識。今日本是原在這31言天頂，這今日是第13日。這个31言天頂，我有講了到甲這個第二言，這个天公大，就叫做忉利天。欲界是第二言，實在這个欲界有六言的尪公的天頂。啊，今日我欲講是這个第三言、第四言、第五言、第六言。因為我看真正慢，過頭慢了，知影？我欲煞較慢幾粒。所以今日我欲講的就是講這个閻魔天第三言。你知在佇咱做人頂面是四大金剛，四大金剛的頂面就是天公大，叫做忉利天。第三言是叫做閻魔天。你看別个教，伊人逐過是講，你使做好，你去天頂，所以人甲了是一項的天頂啦。特別這邊你看，actually 甲了起來就是26言的天頂，佮得頂面咱的頂面26言。特別我到甲這欲界，我欲規頓規頓合落去。你若欲講一言一言拖上久袂。了第二項。伊人講，若是講你無做好，你是落地獄。按呢，伊人的地獄是攏總一項。特別你看咱這邊佛陀真正明，對這个外道教，伊人這个餓鬼，伊人講無，伊人實在無無啥物明白這个餓鬼地獄。伊人阮講是一項爾，咱這邊看百幾个地獄，餓鬼阿修羅，佮這个較懸的天頂，佮了伊人別个教無。因為這个咱佛的加持，伊的戒，伊的善較深，深到上擺尾來你脫離這个三十一年，這三十一年是正正是叫做苦海。你後頭你去出世佇真正懸的尪公，本是佇苦，因為就生老病死。所以今日我欲講是這个叫做閻魔天。閻魔天真正濟人無明白，這个 Yama world 閻魔天，伊人講，這个閻魔天就是講，大，若是人死了去見閻魔王，彼閻魔天，咧啊見閻媽，伊落去到佇地獄去審事，啥啊做一个法官，了你若是做毋著，伊人還罰還罰你的，所以這个就是講伊人無明白，正正這个閻。這个閻魔天的尪公，伊毋是落地獄去審事的，彼个地獄去審事的是咱叫閻魔王。閻魔王伊是是一個尪公叫做 Vinipatika。Vinipatika 是啥物啊？伊這款的尪公，伊有當時正正是啥尪公，有當時伊人佇受苦，伊人叫 Vinipatika。Vinipatika 就是啥物啊？一半時伊佇快樂，一半時伊佇苦。按這个做閻羅王佇審事佇地獄的，就是啥講？前世伊人佇做人的點聲，伊本有做好，本有做惡。像有的人啊，伊有受戒，受戒轉來了啊，伊亂做。了，這个就是按呢，因過世的時，伊有2禮拜，抑是講有時一月日。伊佇快樂的點聲，伊是做啥尪公按呢？暗暝啥物有仙女佇顧伊，佇啥物佇佇尊敬伊。了若是鬼的時，有當時伊佇受苦。像前下久我捌講一个，伊做做啊做這法官，做這法官了，伊就死落去，伊因為伊食錢，了王來問，經賓比沙王問講，欸，法官 judge，你今日有受戒無？伊講有啊，我有受戒。其實伊騙我，伊無受。特別伊的朋友講，欸，你按怎無受戒？你敢講王聽講你有受戒？你就按呢，伊受戒受半日，這受戒受半日，伊來出世本是叫做 Vinipatika Deva。Vinipatika Deva，伊有一兩禮拜伊佇快樂，一兩禮拜伊佇痛苦。按伊痛苦的點聲按怎做？因為伊做這法官的點聲，伊佇食錢。了伊鉸剪直直白白白白甲流血，了拆伊屁啥，咱佇拆咧咧咧咧壁咧咧夾布按呢拆了才來食。這个就是伊因果對佇倒落來白牙帶，了白了來食伊屁，是對伊食錢，所以就食家己的肉。了伊有受半日的戒，啊，伊佇快樂咧戒因果佇行的時。伊來出世做尪公，哦，仙女佇天台熱風，予伊，予伊這个做予伊快樂逐逐項。所以這个 Vinipatika 無相，這个閻魔天的尪公，伊人另外較幼、較媠，歲壽較長。所以伊人毋是這个地獄的這个，伊人的這个閻魔天的尪公，伊人較媠過天公大的天頂。按伊人媠佇佗落，伊的肉另外較幼，了伊人光另外較光。伊人的歲壽，你看天公的天頂，伊人捌做才36 million 年，按這邊伊人的歲壽144 million 年，一 million 是100萬，啊，你去算看，十四千四十七啊十四千幾年萬年按呢，所以伊人的歲壽是真正長。伊人彼邊的天頂真來咯，一日一暝，咱這邊200年啊。所以真正濟有的人，個佛舊時一個翁一个王講，按怎我叫我的和尚講，予我知講，汝人若是有出世天頂，按怎無來錄來講，予我聽講有影有按呢天頂，按怎無一个來講？啊，咱來想看，若是一个做出家啊出家人，抑是講人在家人，你親情誠好，你會使講講查埔人真正好，查埔人行路線咯。咱若是去死了去出世佇閻魔天，就敢伊隨死隨出世後面隨來來講一聲，哇哇天頂真正爽啊！無，你看伊來出世佇天頂咧，伊想講，哎，我會記我聘予講我欲講予我某聽，我這我來出世佇這天頂，所以我的天頂閻魔天按怎鬧熱，按怎媠，按怎樣，咱來想看，伊若是出世佇遐邊。逐工一會隨出世，隨欲倒轉來，伊嘛是去行行看看門口外面，行行看看外面，若是講有半日，半日100年了，倒轉來伊某會認袂？袂認了，無了，伊某攏無佇佇這邊了。所以你看天頂的時間無像啊咱這邊，這邊一日一暝，這閻魔天，咱這邊200年。按在佇閻魔天聽到這个天公大天頂，你會記頂頂過我佇講過天公大天頂有兩款的尪公，一號款的尪公叫 Bhumata Deva，Bhum 啊 Bhumata Deva 就是講啊，這个尪公伊蹛的，伊个尪公的厝呢蹛佇地，伊叫做須彌山的頂面，伊个厝蹛佇地。了遐邊有幾个尪公，伊因為對佛理真正深，伊个厝甲了蹛佇這个空的位，space 的位。這个閻魔天呢，無講 Bhumata Deva，攏總甲了是伊个厝，伊蝦米攏總蹛佇這个空的所在，這風的所在。嗯，你看伊人就是講蝦米事，伊人的肉另外了較幼。蝦米事咱叫伊人叫閻 Yama Deva，閻魔閻魔天的尪公。因為伊人蹛的所在離了苦，they are away from difficulty，無苦的所在。但是這个無苦毋通想講一世人無苦，因為144 million年了後，伊功德了了，苦來了，所以伊人是暫時無苦。了第二項，蝦米事咱叫伊人閻魔天的尪公，因為伊人無苦了，伊人漸漸樂。Full of delight, happiness。第三項，因為無了苦，有漸漸樂，人叫伊 Yama Deva。So，佇這邊咱知伊人真正是真正快樂的尪公，因伊人較幼。蹛佇這个尪公的天頂，直直起，直直懸，伊尪公的肉直直幼。你看咱這邊啊，伊人直直幼，直直媠，了媠了，閣直直懸。像甲咱世間的人你看，因為前世有的人做好較濟，伊來出世伊肉真正幼，真正骨骨白，像紅毛話講像 velvet 伊皮伊肉，這个是對好的因果，伊有顧伊的聖地，了伊今日伊來出世，你看伊肉伊還沒甲了較媠，但是有的人，像像講有的聖地像個鬼像蝦米，了攏總幾粒幾粒赤白白，了伊來出世，明年伊來出世做人，你看伊皮皮膚像個疙瘩布魯皮按呢樣，所以佇這尪公本是像尪公幼，伊肉真正幼真正媠，所以你看真正濟條佛經啊，若媠的王鳥看著仙女呢，直直看甲袂念嘛。所以直直起，直直懸，伊直直游，游到三擺，這个低尪公欲看懸的尪公看無，因為蝦米事？伊肉幼了，像講游到三擺都看袂著。了有時有的尪公欲來看，欲來落較低天頂，欲予像講有時親像五月來出世報尪公，做尪公特別出較低，了這懸的尪公欲落來，伊若是落來用伊原在伊的身軀。你尪公看伊袂著，所以調佇隔伊的身軀較粗，就隔伊身軀較粗，了這个較低尪公才目睭才看會著。所以這个到來來出世佇閻魔天，就是講伊人蹛佇世間佇做好，伊人的好好是啥物啊？布施修戒坐禪較懸頂。了布施你看，你毋通想講布施是布施，伊嘛是布施，我嘛是布施，伊開三十箍，我開嘛是三十箍，但是無定著伊的三十箍，伊的功德較，啥物伊做的好，較清氣，較伊較較完全。了你開三十箍，你毋通想講，我嘛開平共伊，別日功德我嘛是平，無，因為你的心佮伊的心無相，按怎叫做無相？無定著你布施，你佇想講，我聽人講啊。因為布施，別日我欲出世天頂，別日我欲出世媠，我本愛布施。哦，我聽講布施了，別日我出世好額，我本愛來布施。咱來想看，若是有了這點的精神，我來布施，我愛這个，我愛彼个是貪。但是有一好款的布施，我來布施，今日我布施啥物啊？我布施這這个回向，因為蝦米事？逐過我聽經，了我聽經了，我聽啊較明白，我欲來布施伊，是啥物事？因為伊教我，今日我會曉做好。這个咱就先破開看，這个心是啥物？這个心上有情，伊教我按呢這項，我欲來布施。所以有情佮貪偏差無相。所以明仔你開無定著，你這希望講欲布施了，別日我欲出世好額，你開100箍，了這个人無定著開20箍，啊無定著伊無鐳，伊包伊買一包 nasi lemak，了無定著一包 nasi lemak 500錢，但伊講，哎呀，我是巧的人，今日我買這一包，我來答這個人的錢。哦，我聽見了，我真正笑，這我明白這個人教我呢，我真正惜伊師樣的，惜師樣就是叫做慈哦，咱慈悲慈悲共伊，哦有情，這兩項無定著你買500錢，你功德會較濟，因為啥物事？這邊伊無貪，所以這邊是叫做平平做好事做好，你好較懸頂，了淡仔會較低等，低等的又參著貪嗔痴。有的人布施想講，你布施啊，今日你後禮拜我欲做我的布施，and then 我漸漸去做的點聲，我希望我欲予人看，你看我布施無相佮伊的，我布施你看偌濟，這偌濟咧偌濟大量，我叫這來叫那來。啊，咱來破開看，啥物事伊欲漸漸講的呢？你看我的布施，我無愛聽著一句無的，我愛這个，我愛彼个，我欲逐逐項欲好好。伊家己會知，伊的布施懸頂抑無懸頂。伊若是想講欲予彼一箍知講，你看伊的布施佮我的布施無相，佇這邊伊有大業，所以這个功德就是講較減的、較低的，叫做 kusala，佇做好較垃圾。所以今日就是講，到伊來出世閻魔天，就是伊前世做好，布施受戒濟善，伊會較懸頂。所以到這邊我講啊，無這閻魔天，落來聽我講第四緣啦，第四緣是叫做兜率天。這兜率天就是真一个天頂，達達的菩薩，下了菩薩願，修這个菩薩願的願，了做了這个十个波羅蜜，做了完全的十个波羅蜜，攏總達達人去天台出世佇這兜率天，天台啥物？天台佮這个世間點聲到了，應該會接受佛經了。伊人才落來世間來出世做人，出世做人了欲來拼，坐禪佮三拜伊欲來趁著覺悟 enlightenment，趁了目律伊才佛教的點聲，伊趁了 enlightenment，伊目律才會使叫伊成 sammasambuddha。所以逐逐人欲來成佛，伊就欲來出世做人。特別伊猶未欲成的時啊，伊做了十个波羅蜜，真正完全了後，了伊欲聽台點聲，欲聽台看世間會接受伊的未？這會接受佛經未？伊目律才就佇天台佇兜率天，所以這个兜率天的所在是會使講一个所在啊。成功了這个十个波羅蜜，像這个。在這兜率天啊，伊的天頂啊，是 away from upset，無一項來感動這個心做的心無歡喜，無了的，伊心攏總是快樂。Number two, it is a heaven of the contented。逐逐人到彼邊出世的，伊滿足。上較講一個人啊，大好業，逐逐項有囝有囝閣好，閣乖，某閣真正𠢕顧家，家伙閣袂了。and 伊就是講啊，蹛佇世間是 happy and contented。到這邊蹛佇這个兜率天是一个天頂，逐逐的尪公是 happy and contented，真正快樂，佮真正滿足。你若是問伊一个問題，欸，尪公啊，你欠用啥物無？因為 contented 的人，伊無講，在我想我未未想著一項物件，我欠用，逐逐項我有我就夠，所以這邊就叫做 Tusita heaven 兜率天，按彼邊的王是名 Santusita，彼邊人的歲壽是576 million 年，若是算甲咱這邊一 million 你來人在100萬年， 576 million 年，你人想看，是真正真正久的時間。伊人若彼邊一日一暝，咱這邊400年。所以若是一個人去出世彼邊來去𨑨迌半日，了來倒轉來欲來講予某聽，欸，我出世佇兜四天啊，半日爾200年轉起來，伊的 missus 無定著來死了，大了骨本無去了。所以這个你看，真時間是真正長。你逐逐人若是講啊，欲跳出苦海，欲蝦米，欲完全這十个波羅蜜，這十个波羅蜜是啥物？頭一項愛布施。特別人欲成佛啊，伊人的布施的波羅蜜無像佮咱欲跳出苦海，欲成羅漢。伊人像佮咱去大學欲去考，有一號啊，伊是叫伊就欲趁 A1 distinction，個 distinction 個喏 A 呢，伊也是 A1，逐逐項伊欲 A1。And then 若是講咱若是下願講欲跳出苦海快快。無去下講這大願，講別日我欲成佛，sammasambuddha，咱50分本 pass 了，伊100分，咱50分，咱本有文明，伊本有文明，特別的文明，平平伊是懸，伊是 standard 真正懸，所以這个十个波羅蜜，逐逐人就愛對，對了這个十个波羅蜜，別論人才會跳出這个苦海。所以頭一項是蝦米來？頭一項逐逐人欲布施，你看布施會要緊無？做好欲蝦米？佮咧頭一个是布施。他那這十个波羅蜜頭一項 Buddha 講，本是佇布施，因為這个布施教示人按怎去覺這个貪心。第二項愛護戒，你看戒閣是真正要緊。第二、第三項會曉放彼覺，會叫我逐過佇講 let go，let go，袂曉 let go，袂曉放彼覺，就是執著定緊毋甘，而這个定緊毋甘脫離，逐過拖咱落地獄。會曉放彼覺，咱目你才輕，輕了目你才會去出世懸懸的尪公天頂。所以欲來出世，就是大學問，伊人放彼覺，特別這个放彼覺是暫時放彼覺的。所以第三項會曉 let go，像我人按呢來出家，let go，某賣，囝賣，結婚賣，我將日放彼覺，我來出家，所以這是叫做會曉 renounce the world。第四項愛有智慧，智慧啥物啊？知講逐逐項、逐逐人啊，這个世間的物件無一項對咱去，啥物對咱去是正正是咱的因果。sabbe satta kamma sacca，攏總因果是正正咱的結果。這个有淡薄按呢款的智慧，本是真𠢕咯。第五項愛骨力，你人會記我逐過講啊，大點點，予你出在你心注意，出在你心加入，你心所加所注意所蝦米，攏總是做惡。因為咱 Buddha 講，mind delights in evil，逐逐人的心放予家己去想，伊逐個想，哎呀，艱苦啦，著欲布施，著欲受戒，著欲坐禪。我來較好凊彩去入百個一个教呢，一个教呢，伊講予我聽講，100%去天頂。特別人喙講，別日你若是無去天頂了，你欲倒轉去揣伊啊，你袂揣伊了。所以這个骨力愛要緊，愛骨力愛做。第六項愛顧蝦米？愛顧坎體，會曉忍忍辱吞忍。世間個了惡的人真正濟，有的人禮，有人罵。你若是歹人大禮，人大罵；你若是乖，你若是好，本是人禮人罵。這邊本毋對，遐邊本毋對，伊本佛按呢完全本有人禮有人罵。你看佛毋捌得失人，毋捌啥物，伊所講的話，敢若是好的話，都本三个查某講臭伊，提咧肉肚縛咧規个腹肚，了才來講啊！你講經看啦，媠千人來聽。了你我的腹肚一日一日大，你無拍算，你真正按呢教一个，閣一个按怎做，閣一個 Sundari 本是按呢哦。啊，你伊無蹛佇佛的面前講，伊調佇天台，逐逐下晡佛講經，伊無拍，伊大伊大點點。了頭前講經了，逐人轉的是伊伊行入去咧暗。了人講欸，啥物事你捌你才來，你插我的書啊？了逐逐日做按呢，尾來人看，按怎這查某見來見見了伊見來，尾來人直直問，來就講，你知無我來睏這邊？哈？你睏佇暗啊？哈？到你房間，哇！彼個房間啊，捧茶的房間，這捧茶的房間是佛住的房間。人是人，聽經是聽經。上面的這愛疑心，佛是佛啦，伊嘛是人，無定著，嘛哪會知啊？無人知。有人嫌疑，嗯，這個嫌疑的人落地獄個了。就看佛完全無半項，嗯，尾來彼個人請這個查某做這個，叫這查某用按呢路，彼個人刣死這查某，啊，沉落去身軀沉落咧暗的溝啊，你才去講予王聽。所以你看，無當按呢完全分人講，所以今日你看，吞論，閣一個猶未了，閣一個查某，伊家己是王娘，伊毋敢做，伊毋敢按呢做一個見笑事。伊請三牲，見佛見講，見去討食，選十個三牲對，罵禮罵家咯。按呢阿阿難達聽甲袂當閒講，佛世尊請咱來走去別个國家，莫蹛這個國家。聽好好看佛按怎講，阿難達欲去佗落，咱去閣一个甘榜，阿難達若是去閣一个甘榜，閣人罵呢？咱閣去閣別个甘榜。阿難達，因為你驚人罵，你閃一个甘榜佮一个甘榜，三擺你閃佮規个主婦，你袂趁揣著一个所在，無人罵你的。佛的話毋捌錯，你人想好好看，你人真正好，你人無亂做，基本有人怨妒，有人罵。所以今日這个是第六个波羅蜜，就是講啊，吞忍人罵做人罵，有時人罵時你講，欸，伊罵我，是伊是本，伊佇火刀，伊佇大罵，你看伊罵時，伊面紅，伊跤手震，and 伊袂食，伊袂睏。你若是接受，你本紅，你本袂食，你本袂睏，你本喙焦，你若是莫接受，你大恬恬。佛的掌聲，你知無？一個人請佛，佛世尊來我厝，我做人啊。了這個佛去去了的時，伊蝦米物件伊無拿出來，伊直直咧，直直罵佛，直直咧，直直罵。佛坐恬，順順用順用按呢坐恬，坐甲伊了了，伊看著佛面攏無紅無半項，了尾來佛共講啊，講了了無了了，你捌煮物件請人無捌？了咧人若是你掠出這物件，咧人莫食呢？伊若莫食，我食啦。啊，趁按呢你請我來欲食，但是你予我這个物件，我無接受咧，你食啦。意意思是講你佇罵我，我無接受，是你罵你家己。了尾來伊跪落佛，伊講佛，我調佇試驗看，我看你 really 是完全的人，一點一點面紅無，一點啥物無，really wonderful。忍辱吞忍第六，and 你人 practice，你人 practice 是天頂的人。第七，講話攏總實在，一句騙話無愛騙。and 第八就是講啊，決定心，我今日去，我欲做好，我欲布施，我欲修戒，我欲這善，我欲做。出在人按怎講做，我無拍插，我就做，這叫做決定心。and 第九，愛有訓練這慈悲，人直直訓練慈悲，聖地直直無，佮三擺尾來完全連毒藥本袂做汝死。嗯，這个就是講啊，第九、第十有八加，淨業心平平，人學落伊，伊本是恬恬；人罵伊本是恬恬。伊做生意大了的時，伊本是恬恬，伊無激心；伊大趁的時，伊袂大笑。按呢，伊名字佇紅，啊名字佇失敗，伊在在。這个就是啥？阿莫話講，like the rock of Gibraltar，彼個跳袂振動。啊，逐逐人欲跳出這个苦海，欲過這个十項，這个叫做十个波羅蜜。所以，假如若是這个十个波羅蜜，若是九日清氣，你逐個死了出世，逐個愛出世佇這兜率天。因為今日我人彌陀寺有，今今日我人歡迎佛生，因為今日實在是猶未，著欲這4月15，但是我佇物都是因為遐邊住佇山，了我做較早，因為這佛生的日子我逐個較無閒，我去別位去這邊去遐邊，所以今日我人做較早2禮拜。了住佇這邊，我本來因為咱住佇這個，頭仔佇講個無，這兜率天的天頂，我有看著咱的這釋迦牟尼佛的點聲，伊佇做菩薩的時，伊停在佇兜率天是真正久。我欲講，按怎樣這個人結尾尾來來成功做佛？這20千20個阿僧祇劫的以前，有一個人佮一個馬，一個 young man 佮一個伊阿嬤過海，欲去這個別个國。了伊的船，舊時的船你知知，毋是這個 steamship，佮了是咧隻帆船，and 起大風，了船誠沉。囝呢受佇養阿嬤，你人看這張小影，住佇這亂後邊，彼一張小影亂一個人佇受海我甲是舊時時啊咧，哦，毋是這張換了，人換所在了。啊，彼個第二張我想有一個，你看一個人伊佇養伊阿嬤。佇受一個海，佛教伊猶未成菩薩，但是伊佇養阿嬤，佇過你看一個人啊，7暝7日佇養阿嬤佇大海，欲救伊阿嬤，有孝甲按呢樣甘願直直拼，7暝7日，到伊尾來袂當閒，袂欲死了，伊下一個心肝，哎呀，今日我真心欲救我阿嬤。欲泅佮底，無看著底，今日我欲死了，and actually 伊媽本死了，所以伊按怎講？我欲救我的媽，一人我袂救，予我有這個心，後世我欲救眾生，毋是救我的媽爾，欲救逐逐人的媽，逐逐人的阿爸。and 伊係按呢款，伊小掉伊想這個思想，我別日欲救眾生，and 這點的想，哦，這點的悔。悔是惡，但是這個是好的悔，慢慢直直大拍，直直大拍，直直大拍。過了無偌久，伊拄著一個佛，叫做 Brahmadeva Buddha。這 Brahmadeva Buddha 的點聲，伊做王，了伊的軍師是咱的這彌勒佛。佛教本伊猶未做菩薩，拄著這個佛就話聽經，and 這個咱的這個菩，咱的這個釋迦牟尼佛。佛教的點聲下佇心肝，阿對，後過我若是下呢，我本愛做佛，上佮這個佛按呢樣。and 你看，逐逐人有按呢款的思想，and 伊有了按呢思想，伊漸漸修調偌久啊，9個阿僧祇，佮100千大劫，伊漸漸想，別日我欲做佛，別日我欲做佛，別日我做做。伊毋敢講予人聽，伊心肝直直說，and 伊彼一拍的，的這個好的形，直直大，直直大，直直大，結尾來，漸漸想講我欲做佛，欲做佛，想甲9個阿僧祇了後，伊閣拄著閣一個佛，and 伊拄著閣一個佛的點聲，伊是 Purana Buddha，講經啊。佛教的時，因為伊有了這思想真正久了，伊較有膽通講出來了。所以，伊這過較有膽，伊講出來。哎喲，別日我欲做佛咯，我本是愛下願做佛，伊講予人聽。and 你看 human nature 人的款樣呢？你只講我別日欲做佛呢？伊會攏總伊的親情五月，抑是朋友，這邊分開做兩派了。一派講，現在現在，哇！你敢下按呢願講，別日有你欲成佛，𠢕𠢕真正好。有一種的人，巴死咯！你敢下按呢願，你明知叫做佛呢？所以這邊你人看，人是按呢，咱的朋友本是按呢。有時你來講，我若是有鐳，我欲按呢按呢。朋友本接受兩項款的。一好款的朋友，也是你人好，按呢啊，我知你好。有的人講，假死咯，講大炮呢。他那伊無鐳講按呢啦，睇有鐳的時你共伊呢。所以，一陣的人愛看你好，一陣的人愛看你看衰。And 佇這邊你看，伊朋友分做兩派，and 分做兩派，別日你看伊來成佛，你看一種的人漸漸反對伊，一種的人漸漸請，漸漸對，漸漸咧。咱無聽著舊時本是蹛佇這邊請伊，逐逐人佇嚷 sadhu，無聽著咱的 sadhu 較細聲，了咱來出世佇叫做 sasana 的中央了，咱無通拄著佛，特別咱本是贊助伊的，咱真是真正心力真正強，所以伊著欲六個阿僧祇受這个苦。淡仔九，淡仔九，他那閣七個阿僧祇啊！伊著欲漸漸直直講講，我別日欲做佛，我別日欲做佛。And 講了甲九日七個阿僧祇，佮100千大劫了後，馬馬路啦，伊才拄著這个認定佛。And 這認定佛的點聲四個阿僧祇前，哦，伊心佮聲佮喙佇講16個阿僧祇，了。過了這16阿僧祇，伊拄著認定佛，and 拄著認定佛啊，伊跪落下願，佛世尊，別日我欲出世，我若是有機會，我欲來做做佛上個路。And 佛教的字就是講啊，伊出了 action，心口意，伊意思出了，伊意思出了，啊，伊這啊心啊心啊心想喙講。上古出了做了，and 伊這个就是講啊，四阿僧祇前，伊拄著認定佛，伊下一個願講，別日我欲出世做佛，and 佛一日伊就出欲下按呢願，伊就欲有了這个八項，頭一項伊就欲出世是人，別个別个眾生未下按呢款的願，伊就欲是人，伊就欲是查埔，查某未拄著這個佛下一個願講，別日我欲做佛。第三項，伊就欲面對面拄著一个佛 Sammasambuddha，毋是佛的身軀，毋是佛的這个佛像，就佛本身。第四項，伊就欲出家出家人，蹛佇巴叫做聖人。第五項，伊聖人坐禪300有神動力，會飛，會覓地，會行佇水面。第六項，佛一日若是講啊，伊敢敢伊命敢予，若是講佛蹛佇危險，伊敢用伊命保佛，or 伊 not afraid to die on behalf of the Buddha，這是第六。第七，伊的決定心無人會搖。伊若是講啊，再講啊，下了按呢願，伊欲擔的苦是真正重，像佮這个行佇咧火炭，像佮這个師傅按呢看按呢長，伊欲行，伊本甘願敢行。你會甘輸贏按呢苦，伊馬路才會使成功。咱第八，佛一日若是敢敢，伊若是莫做佛，佛一日會成四果羅漢跳出苦海。按呢款的人，伊馬路才講啊，有了這个機會會使下這个大願，and 伊這下這大願的點聲地動，地動了，咱的這認定佛也八捧的物啊不落，也予伊，也予伊了，伊坐佇彼邊佇觀這禪，觀啥物禪？伊觀講，我今日是成叫做菩薩，a potential Buddha，and 我的工課啥物？欲顧這个十个波羅蜜，波羅蜜啥？淡仔我講，恁你看，頭一項的伊佇做的波羅蜜啥物？伊訓練布施，最後尾到四個阿僧祇過後了，伊做啥物？伊本是布施。最後尾到人會記哦，故事我蹛佇這个你這个講經堂講啊，無這个一千經，彼个是最後尾到伊布施，布施參囝，查某仔五箍一粒，後生五箍一粒，人來討做查某囝，伊予；人來討做伊某，伊予。啥物物件你敢開喙伊予？若是予你目睭，予你我的心肝，予你我的命，較無相按呢疼。你人想看，若是五箍一粒後生，閣一个這个後生，別日是來做太子，了你來討來敢敢予，五箍一粒囝，你敢予無？這个苦啊，像個舉刀佇割心肝呢。所以這个佇予囝、予予囝、予心、予查某、予某，這个會布施無人會做， And 伊這个就是講伊佇修這菩薩道的點聲，伊完全了，伊才敢會予。And 予了的時，你人會記無？我聽你人若欲聽去聽這五地這，你看看著人拍伊囝共食流血，一个查某攬一个跤，後生攬一个跤，後你去看兩兩个共食流血，and then 你看看著伊囝兩兩个共食流血，伊目油滴落佇這人會共食，and 一兩个佇求阿爸喂。阿媽無佇，按怎你替我人兩人來分予人去，天台予我人見面阿媽，予我人相思佮阿媽，你才予啦。予了你看你欲予這个人食是啥物本袂要緊。他若我討講予我見面我的媽，啊你看伊予了就是予，伊毋敢講袂使，袂使天會使袂使帶我的囝轉去天台，予了是人的物件啦。你看伊真正完全伊予，and then 尾來你看。這个老老去食這油作按怎苦毒伊的囝，and then 伊看伊人拍伊囝呢，目油滴滴了走入伊房間，你看伊跤手震，and 伊手舉咧寫錢，想閣欲去討囝倒轉啊！但是伊想，我今日是下這大願，欲來完全成佛。他若予人了，嘛會討倒轉，來伊求倒轉。and 尾來第二日，天公繼續來老人去食來討某。討某了尾來天公試驗伊還伊倒轉，還伊倒轉了按怎做？尾來天公講你討了袂啥物物件？按呢伊這邊伊討啥物啊？天公喂，我後過莫做人，做人是苦，真正濟人無講明白苦，我無得有苦，但嘛我大咪大師講做人有苦，無鐳的苦是人袂知，有鐳的苦倒落會苦。有鐳的苦，聽萬一久阿毛棍生物件，去予老君看，老君講來我做 biopsy，過一禮拜你來，過一禮拜批來講，cancer。你嫁伙做啥物？你某做啥物？你囝做啥物？你欲放下了。囝若是好，真正苦，按怎真正苦？因為囝好，某好，嫁伙調教，你欲離開的點聲，你哭甲無目油。若是嫁伙無你通哭啊？有無某有哭啊？無囝有哭啊？我大媽才到咪頭時講，39年半我做老君厝，逐個人欲死，我就欲去一條一本冊。阿伯愛還路物解無？無啦，按怎無？我某無囝無，物解無，睏上好，死上好，無煩惱。有鐳，某好，囝好，逐項好，你本好，摩托車本好，阿摩老本好，但你外面莫放你哦。個咧咩綁票欲來哦，這予你錢本欲抹掉掉咯。那另外，你欲欸，你說等啊，你欲去北坎是無？我輪班去會使袂？會，逐逐日輪班輪班輪班，他頂大隻摩托車動跤動手來來。哎，咱阿媽阿媽，這就是講啊，人講啊，姑姑這个柴柴頭直直拜直直拜尾來成，所以你真正好，特別人莫放你好咯。人人共你變惡咯，所以這个苦無人知。有當時人講臭查埔你變款，毋是變款，人做伊變款，人害伊的，因為咱無完全個，所以這个苦。落來我欲講這个第五緣呢，他那第五緣叫做法樂天。哦，這个都兜率天啊，無要緊啊，兜率天啊，一个尪公幾若个仙女。來第五緣啊，這邊的尪公無相，這邊尪公伊人叫尼曼那拉蒂德瓦，按咱唐人話叫法樂天，法樂咩變化，老熱變化。若是你做一个查埔，你變咯，仙女媠媠的哦。了你看這个仙女無媠，變閣別个仙女閣較媠的，你就變甲三擺無人會做，較媠過你會做的。啊！你直直變這个變彼个變彼个變這，你逐逐項，像講佇老熱佇變把戲按呢。嗯，攏總你做的物件是叫做 masterpiece，攏總是完全的物件，所以真正快樂哦。Created such sense pleasure according to their wish，伊人欲按怎，伊人直直變，and they enjoy them。伊若是有欲火，伊變媠媠的仙女，and 媠媠的仙女，我愛你款待我，伊款待你，伊變的，甲了攏總伊變的。了較淡仔加到甲這兜率天咧，正正仙女來出世，伊正正來做咧無，正正來變對路，這个敢若是女佇變來佇變對路，所以人較無相。這邊就是化樂天一直佇變，一直變。And then 伊人袂，若是講無夠勁水人，用變勁水人來，伊袂無夠啥仙女，伊變仙女就這伊會變。看你欲變五千、十千就這，這就是叫做化樂天，就是流熱佮變化。了第六樣就叫做 Paranimmita Vasavatti Deva，這咱叫自在天。這个這邊尪公，這欲界六緣的尪公，第一關是指這邊，and 這邊個了尪公啊，伊人賣的物件毋使變，我若是賣仙女500個，會過咧化樂天的一變予我，像講伊人遐舉例啊，我賣五百個，還要免變，變了來，所以伊 enjoy the creations of others，人變伊留住，人變伊留住，and 佇這邊伊王佇 Paranimmita Vasavatti Deva，伊尪公做王在彼邊，and 伊是出出來是咱的魔王，所以這化樂這个自在天的尪公第一關，伊三擺管這攏總六緣的尪公，and 伊是魔魔王來。按你蝦米事？這个欲界有仙女有尪公。and 這个尪公逐過一直度，毋愛予人跳出這个欲界，伊愛縛人。and 這个你知無？這个魔王，你看，咱的悉達多太子，彼一暝伊走出家，出來佇王宮爾爾，你看，就是打漢伊了，魔王打漢伊了。你人看，若是坐仙的暗攏去一。蹛佇一个樓梯的，你看，伊這坐欲出來聲外，這个尪公蹛佇頂面，飛了舉手，大漢慢才去，蝦米事你欲去出家？閣過一禮拜你欲成全世界法輪神王，蝦米事你欲走？and 這个咱的悉達多太子講，我毋是愛做王，我是欲來揣著這條路，按怎來脫離這生老病死，欲來救眾生。我毋是欲來做王佇全世界。and 佛教的時話，魔王，甲到佛會點聲呢？幾十道伊來作亂，佛佮這和尚，佮這尼姑。特別300年佛離開世間了後，咱阿蘇迦王起了這个8400個庵，了閣84千个這紀念碑，做了後了，伊人做老熱，啥咱講啊，開開幕，7月日連6日做老熱，但做老熱，然後你看魔王閣來作亂，and 你人欲看咧電電位是這 Buddha 的，了一个查某伊咬頭毛咧買油，了你看風來攏總噴花，彼个查某賣咧頭毛，咧火袂化，and 伊心力太強，and 這你看，按呢佛離開世間，魔王閣來作亂，and then 有過了啊，最最最加時伊有一个有一个和尚，伊是成了四果羅漢，伊是叫做 Upagupta。你人若是欲知 Upagupta，你人去這个烏多仔瓦，烏多仔瓦有一个塔，佇咧塔位下底，敢若是有水。了你看好咧，尪公伊人叫聖 Upagupta，Upagupta，Upagupta 人彼原彼邊。你若是徛好，你去看伊尪公，伊頭殼起這邊，這个就是 Upagupta，伊就是叫做 Patron Saint of the Burmese，就是咱的仰光的人真正尊敬。像啊，咱這个西瓦里阿羅漢，西瓦里呢是這雪隆瓦的人，這个 Sinhalese 伊人提西瓦里做伊人的 Patron Saint，就是像伊人真正 hormat 的誒，這个羅誒和尚，了這个啊，蹛佇仰光的人，伊人真正 hormat 這个聖 Upagu，這 Upagu Upagupta，這 Upagupta 蝦米事會頭殼歪？伊是佇入定，入定叫 Nirodha Samapatti，and then 伊入定佇佗落，彼个水佇翻，阿摩話講 whirlpool，欸頭伊佇彼邊內面，and 伊佇彼邊伊入定，and then 啊，人叫伊，叫伊了的時，蝦米事人會叫伊？佛經叫伊，因為魔王來作亂，了伊啊去頂面看，才回想來，你馬路才請這 Nirodha Samapatti，咱去救去作亂，加死咱的魔王。了蹛佇這邊過了這个啊，這 Asoka 王提這个 Upagupta 做伊先生，直直教經了。Asoka 王去行響 India，go round the holy places of India，and 這 Upagupta 帶伊去。了有一日，這个啊，這个 Upagupta 欲講經，但佇講經的點聲呢？予人知講啊，這个和尚欲講經，and 這邊伊佇講經，魔王來作亂，魔王蹛佇邊啊，人佇講經啊，伊壓珍珠落來。了有人看，若是壓珍珠落來，若是正正今日來是魔王作亂，我佇講經，壓一簡單的珍珍珠，你通會抓點點啊？我想逐逐人啊，哦，你這珍珠按呢大粒的，喂，大人大喙，倒落聽經，所以伊人魔王作亂按呢。這邊伊佇講經，伊這邊壓珍珠，攏總四跤白佇佇吹啊！我倒落佇這粒外迄个外面，無人聽經。哈，伊有頭，明仔伊閣講經，交咧點聲，這回珍珠無交流，金盾交流。按第二日較較濟，因為啥物事啊？福建人也有影有影，今日來珍珠交流啊！我想明仔我閣講後禮拜我講經無夠濟。所以常常你人做按呢，這個金盾交交流啊，好呀，好卡死啊！囉搶來搶去，搶來搶去，袂講經，無半人。第三日呢，閣講經，哎，魔王做蝦米？魔王做仙女佇做戲，佇隔壁。了，毋是這个，毋是這个檳榔 orchestra 咯，伊是天頂的 orchestra 咯。天頂 orchestra 仙仙女佇𨑨迌音樂，我看汝人會大點啊，袂大點，有的聽著 music 了，身軀本搖，跤本搖，了尾來爬起來跳。所以這邊啊，尾來有包括他看，袂做半項，人甲了入魔了，入魔了蝦米啊？為阮老查某本身軀搖，啊，逐逐人啊，所以袂做半項，大點點，大大點了按怎做啊？袂做。了 Upagupta 講，先生我袂做伊，我來去看戲啦。所以這个和尚伊本行去看戲啦。特別毋是看戲，還有功夫啊！伊行去了啊，伊去摕人的死人骨，佮這个禽獸的骨，了伊做做一个 garland，了伊變做花箍。了伊徛看，了這个魔佇，這个魔王佇看仙女佇做了，伊本是做啥做伊的人啊？你講你看啦，了和尚伊本拖人來了，你看，了人較較緣看，所以拖者跳了咧，Upagupta 𠢕𠢕，我欲予你花箍，這六六箍爾爾，伊是一个骨頭做的呐，一格伊啊，袂喘氣，袂喘氣，魔王知走，噗飛去天宮。天公啊，堪欲提走提甲提甲提甲，攑伊。天公講我袂做哦，這个袂做。噗，伊走去揣大梵天王，大梵天王講，這个 Upagupta 伊是四果羅漢，我袂做半項啊。你較咩去回毋著，叫伊做，等伊馬路才落來，按伊回毋著，按回毋著，Upagupta 共伊講，我會偷這个物件，但是你品。這過若是有倒落一個和尚佇拚坐禪遮物，你袂使創治人，抑是人佇講經，你袂創治人。所以今日咱真正福氣哦，我人大巴大物，魔王無作亂。古時啊，你看佛有一個點聲，離果本人創治，有的魔王變做少年家來城咧，啊，你蹛佇包呀，無半人愈較我爾爾啦，袂要緊啦，蝦米事點點坐禪一半時來唱淡薄啦。按呢本有，特別今日你看，特別尾來啊，這個魔王變好，Upagupta 加持了，尾來伊下願，別日我欲成佛。And then Upagupta 本討共這個啊魔王，伊講你呢有捌看著佛，我來出世，佛離開世間了，差不多300年了，了我毋捌看著佛，你變予我看佛的伊形按怎媠，按怎莊嚴，噗，魔王變無，了萬一久來了，萬一久來咩？正正佛來，真正莊嚴，伊行頭先，正手邊倒手邊，Sariputta、Moggallana 後面阿難尊者，and 1250個和尚，佇行來，and 這个仙 Upagupta 就看落去啊！哎呀，按呢莊嚴，and 伊跪落，這跪落爾爾，噗變無，and 啥物事？因為是毋是正是魔王變的？魔王知 Buddha 按怎，伊會莊嚴按怎，伊變予你看。但你有講，你若是看著你袂使拜，但伊看著咧袂動，看著咧，哎呀，按呢莊嚴，伊就跪落去，像講伊受袂起，就受袂起，若噗伊變無。所以你看今日這 Upagupta 就是講啊，加持咱的魔王，啊，這魔王閣是就是這第六個欲界，伊做王，伊較大過天公，伊看較大過這第一眼、第二眼、第三眼、第四眼、第五眼的尪公，伊第一關就是講啊，這欲界伊是做王 number one，and 伊頭頭是無相信佛法證，到伊若無相信佛法證，按怎伊會來做按呢大的尪公？and 伊今日做魔王，因為伊是布施，前下久伊布施是叫做布施王。你欲看有的學生啊，逐逐過逐逐年，伊欲考欲考，欲第一，欲第一，第一第一名。若是有一年考著第二名，伊來哭，袂食袂睏。這个就是講啊，毋甘輸的人，毋甘輸的人，所以魔王本是上，伊啊愛大佇這个欲界啊，伊欲 number one，伊毋愛予人成功了，較贏過伊，較懸過伊，所以總啊就就 Buddha 欲成佛的點聲，伊直直來作亂來作亂，伊毋愛予這成佛了，Buddha 伊 Buddha 較懸過伊，所以佇這邊伊是魔王來，但是他那這个魔王變好了，所以到這邊為止變一點鐘，咱來回向啊。Idam me ñātinam hotu sukhita hontu ñātayo Idam me ñātinam hotu sukhita hontu ñātayo Idam me ñātinam hotu sukhita hontu ñātayo Ettavata ca amhehi Sambhatam puñña sampadam Sabbe deva Sabbe satta Sabbe bhutta Anumodantu Sabba sampatti siddhiya. Sadhu, sadhu, sadhu. Bhavatu sabba mangalam rakkhantu sabba devata sabba buddhanubhavena sada soti bhavantu te. Bhavatu sabba mangalam rakkhantu sabba devata sabba dhammanubhavena sada soti bhavantu te. Bhavatu sabba mangalam rakkhantu sabba devata sabba sanghanubhavena sada soti bhavantu te. 轉去攏總平安平安。後禮拜我才落一个叫做欲啊，叫做色界天 Brahma World。And then 我想閣加兩禮拜就了，後禮拜閣過一禮拜。